सो हे गाइज गुड इवनिंग और इतना टाइम हो अपना साढ़े तीनटे बजे तो आज आम कलेज मैं फ्रेशर्स आए तो मैं कलेज फ्रेशर्स ना कलेज फ्रेशर एन आश्रम एन आसे तो तक गई आसो और इतना स्कूटी लगे और मोर सेंडेल जोरे और मार स्कूटर कलारे मिली गई एकदम पूरा तो इतना जाए थावाल तो घर लेकिन एक गोटे कई गुस जा सो गाइज रेडी एकदम पूरा थावाल मैं विशाल इतना स्कूल रोड आई गई और अभी बी एम डब्ल्यू मुझे चलाना पड़ेगा क्योंकि इसे चलाना नहीं करता इसलिए मैं ही चलाता हूँ আৰু গাইজ আজি হৈছে 19 ফেব্ৰুৱাৰী তো ইণ্টাৰনেশ্যনেল মেনছ ডে তো আমাকো এটা শুভেচ্ছা এটা দি দিয়ক আৰু হ'লে এতিয়া গৈ আছোঁ ফেচাৰ্ছ চাবলৈ মজা একদম হৈছে একদম সম্পূৰ্ণখিনি আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম गाइस अभी दोनों भाई का खुद इधर पार्क कर दिया है और भाई भाई चलो भाई। अरे ये वैसे गांधी पार्क गांधी आश्रम यहाँ महात्मा गांधी आई एबार आई कि बहि तो ये नाम वैसे गांधी और यहाँ सौ सम्पूर्ण रेडी मैं किस भाई विचार लगे रो कल আরে এগুলো আমার হয়েছে এই মজা একদম খালি দিলি ভালো হয়েছে একদম পুরা একদম আর আমার এত দুটাই ভাবি আছে কি জানি আর পাই এটা এটা পতাই নিয়ে বললি ভালো আছিল লগতে বিয়া খান পাতিও লওয়া আর নাকি সেখানে সাই আছে কি জানি এত সেখানে আমার ড্যান্স চান্স করে নেওয়া মানে আমি দুই মিনিট এক মিনিট উনচাল দিন আমি বাড়ি পাই রম লাইট অলপমান ভাই ওলাই লো বাইর দেখাছো ভাই তুই দেখা না তেরি কান্দি আছে হাতে আগবাড়ি যা অলপ দেখাই না ও সাবস্ক্রাইব নকালি দেখো কোনি কব সাবস্ক্রাইব কোনি কব ও পরীক্ষা।
আর এইখানে আছে গান্ধী আশ্রম যখন আশ্রমত মানে আজি ফেচার্সটা হল মানে গান্ধী আশ্রম বলে কয় কিছুমান পার্ক বলেও কয় আর সেই আছে শুয়ালকুচির একদিনিয়া রাস মানে অল হয় সরকে অনুষ্ঠপিয়াকে হয়েছে মানে নিয়মটো করেছে আর আজ হয়েছে পূর্ণিমা জন্তু দেখছি না ডাঙর ডাঙর হয়েছি আর আগতে গেছিল দেখ আর মোখেন আজিকালি তো নাই ডাঙর হলো বুড়া হলো আর দেখ বাই বাই নেক্সট ভিডিওত লগ পাম।